కృష్ణం వందే జగద్గురు. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? బాగున్నారు? నేను చాలా బాగున్నాను. ముందుగా నా ఛానల్ని ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో సబ్స్క్రైబ్ చేసుకోండి. రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ నొక్కండి, బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను పెట్టే ప్రతి వీడియోని మీరు పొందవచ్చు. ఇక నేను చెప్పబోయే కథ ఏమిటంటే వింత కోరిక. పూర్వము ఒక తేనెటీగ ఉండేది. అది ఎంతో కష్టపడి తేనెను పోగు చేసుకొని ఈ తేనెను బ్రహ్మదేవునికి ఇవ్వాలని బ్రహ్మదేవుని దగ్గరికి తీసుకెళ్తుంది. ఇక బ్రహ్మదేవుడు ఆ తేనెను చూసి ఎంతో సంతోషపడి తేనెటీగను అడుగుతాడు, నీకు ఏం వరం కావాలో కోరుకొని నేను ఏం అడిగిన ఇస్తానంటే ఆ తేనెటీగ, నేను ఈ తేనెను పోగు చేసుకుంటున్నా, ఎవరైనా నా తేనెను తాగితే నేను కుడితే విసక్కుండి నాకు కావాలి, ఆ కుడితే చనిపోయేలా వరం ఇవ్వని బ్రహ్మదేవుని అడుగుతుంది. బ్రహ్మదేవునికి అది నచ్చక, సరే నీకు ఇస్తున్నా కానీ నువ్వు కుడితే మానవులు చనిపోరు, కొద్దిగా గాయపడతారు, అవస్థ పడతారు అంతే అని చెప్తాడు. ఇక దానివల్ల నీకు కూడా ప్రమాదం ఉంటుంది, నువ్వు మనుషులను కుట్టడం వల్ల అని చెప్తాడు. అది ఆ తేనెటీగకు ఒక శాపంలాగా తయారైంది. అది వరం అడిగి శాపంలాగా తయారైంది. ఇప్పటికి కూడా అర్థం కాక తేనెటీగ ఆ విధంగా బ్రహ్మదేవుని దగ్గర వరం తెచ్చుకోవడం వలన తేనెటీగ కూడా కుట్టడం వల్ల తేనెటీగ కూడా ప్రమాదమే, మనిషి కుట్టడం వల్ల. ఈ విధంగా